一、老鼠。老鼠佢會養，一到時養幾下隻。二、牛。 牛在田項犁田。三、 老虎。老虎走出來咧，大家驚到會死。 四、 兔。 五、 蛇，蛇哥。 該蛇當大尾，十分得人驚。六、 馬，騎馬。 七、 羊。 八、雞。厥屋下畜當多雞。九、 狗。阿姨送𠊎一隻烏色个狗。 10、 豬，餵豬。頭擺當多人在屋脣畜豬。 11、 鴨。拜祖公使毋得用鴨，因為嘴扁扁。 12、 鳥，一兜鳥。 13、 貓。貓在屋頂項睡目，貓屎兜。 14、 魚。阿爸今晡日釣到10外尾魚。 15、 蟲。 16、 葉。地泥下有一皮葉。 17、 樹。種兩頭樹，這凳係樹做个。 18、 花。花園肚个花開來當靚。 19、 草。草生到恁長，又還企挷挷咧。